아니 그러니까 초년생이니까 항상 받는 버릇을 한 거야 사람이. 저분이랑 맞나요? 아니 했어. 너는 진짜 예적금만 해라. 넌 예적금이라도 해라 제발. 마장 이런데. 아이. 자, 안녕하세요 여러분들. 뭐였죠? 자, 고기 케밥. 안녕하십니까 여러분들. 고기 케밥 최고기 케빈. 입니다. 자, 많은 얘기들을 나눴어요. 뭐 여자 관계, 남자 관계, 뭐 커플 여사친, 관계, 많았습니다. 근데 뭐 다양한 주제로 얘기를 해야 되니까 오늘 주제는 바로 돈입니다. 중요한 주제지. 아주 중요한 거죠. 돈으로 살 수 없는 건 없습니다. 갑자기요? 그렇다고요. 네. 돈이 좀 중요하신가 봐요. 당연하죠. 돈으로 안 되는 게 있으면 그 돈이 부족하다고 들어왔어요. 돈으로 안 되는 거 진짜 없어? 돈으로 사랑도 살 수 있어요. 아니, 안 되는 걸 물어봤지 되는 걸 물어본 게 아니야. 왜요? 저는 하나 있습니다. 행복. 돈 많으면 행복하지 않아요? 그 지금 돈이 없어서 그런 거예요. 갑자기 공격. 근데 진짜예요. 그쵸. 그랬으면 좋겠죠. 근데 돈이 많으면은 일단은 기본적인 그 사람의 스탠스가 다르다. 마인드가 약간 우리가 성실함, 이 뭐 행복 이런 그 추구적인 거는 우리가 못 사는 것 같아요. 그래요. 그러니까 진짜 행복은 못 사지만 돈으로 살 수 있는 행복들이 있긴 해요. 근데 진짜 행복은 못 사는 것 같아요. 알겠습니다. 네, 그렇게 합니다. 자, 사연 시작하도록 하겠습니다. 뭐 정작 건너. 점점 늘어요. 자, 첫 번째 사연입니다. 사회 초년생 남자입니다. 여자친구랑 1년 정도 교제를 했는데 데이트 비용을 90% 이상 제가 냅니다. 처음 사귈 때는 여자친구가 학생이어서 제가 내는 게 당연하다고 생각을 했었는데 여자친구도 취업을 하고 돈을 벌기 시작했는데 여전히 데이트 비용을 제가 내고 있어요. 밥, 카페 등 물론 여행을 갈 때도 마찬가지예요. 여자친구한테 데이트 비용을 좀 내라고 했는데 말하고 싶은데 어떻게 해야 할까요? 만약 분담한다면 몇 프로 정도 나누는 게 좋을까요? 도망쳐. 도망쳐, 제발. 남자가 조금 더 내야 되는 건 있다고 저는 그런 마인드를 가지고는 있어요. 그러니까 돈 있는 사람이 더 내야 된다. 그런 거는 있고, 그 다음에 그 사람이 너무 어렵고, 그러면은 내가 그 사람 좋아하니까, 그러니까 내도 되는 건데, 이 여성분은 본인이 돈을 벌었는데도 지금 남자친구한테 계속 그 소비가 똑같은 거 보면은, 이거는 솔직히 말해서 물어보는 것도 웃겨. 근데 그치. 또 물어보는 것도 좀 자존심 상해. 그치. 근데 이제 그거를 좀 여자 측에서 아예 얘기도 안 하고 계속 그런 거 보면은 그치. 그거는 저는 솔직히 여성분이 좀 못됐다고 생각을 합니다. 저는. 일단은 처음에 당연히 학생이고 사회인이면 당연히 사회인이 내는 게 맞아. 내지 말라 그래도 내고 싶지. 미안해서 어떻게 학생이고 아직 취직도 안 되는데 취직도 했다며 이분은. 그러니까. 그러면은 인간적으로 내가 그렇게 계속 얻어먹었어. 오빠, 내가 취직 기념 턱도 쏘고 그동안 해줘. 너무 고마웠어. 그러니까, 이제 나도 좀 사게 해줘. 그러면은 그거를 그 말만 듣고 아니야. 내지 마. 내가 저번에 뭐라 그랬어? 고마워, 최고야. 이거만 들으면 된다니까. 맞아. 오빠 사줘서 고마웠어. 이제 맞아. 내가 좀 맞아. 내주고 싶은데 하면 그걸로 이미 다 갚았어. 그래. 아니야, 내가 좀 더 굶을게. 그래. 이게 간다니까. 근데 지금 그게 없이 뭐 했었다. 나 잠깐 신발끈 좀 묶고. 돈 낼 때 항상 고마워는 하는데 돈을 안 내, 계속. 그러면은 고마워는 하면은 얘기가 좀 통한다는 얘기야. 그럼 그때 얘기를 할 수 있는 거지. 그럼 이렇게 말하면 어떡해? 그러면 우리 만나는 횟수를 좀 줄일까? 이렇게 얘기하면. 아니, 네가 내라니까? 하여튼 어쨌든 얘기가 통하는 상대야. 고마워, 최고야 해주면 그래도. 내가 항상 내다 보니까 그 말하는 타이밍을 못 잡는 거야. 아니 그게 뭐 그러니까 초년생이니까 항상 받는 버릇을 한 거야 사람이. 저분이랑 맞나요? 아니.
솔직히 말해서 남자가 조금 더 내도 된다고 생각해. 그러니까 같은 돈 번다고 하면은 가오도 좀 챙길 수 있게끔. 까오를 또 빠질 수 없으니. 그러니까 한 7대3? 6대4? 나는 이런 거는 엔간하면 둘 다 돈이 없다는 거를 서로 알고가 있으면은 이 데이트 통장을 만들어서 한 달에 30씩 넣고 60 안에서 해결을 보고 그렇게 하는 게 맞지 않나. 경험이 있었어야 됐는데 경험이 좀 없다 보니까 옛날에 그래서 좀 많이 얘기를 못 했는데 하여튼 경험 쌓아볼게요. 거기 지금 싸우면 안 되고요. 그렇죠. 지금 네. 싸면 안 돼. 지금 더 열심히 해야죠. 네. 알겠습니다. 두 번째 사연 읽어보도록 하겠습니다. 얼마 전에 친구끼리 술 먹다가 MBTI 때문에 한번 대판 싸웠거든요. 승희가 제일 싫어하는 거다. 자연스럽게 MBTI 물어보다가 제가 ENFP라고 했더니 친구놈 하나가 네가 그러니까 돈을 못 모으는 거야 라는 거예요. 공룡 같은데? 물론 그 친구는 꽤 돈을 잘 모았고 저는 그보다 훨씬 못하기까지만 하지만 MBTI까지 들먹이면서 그러니까 순간 기분이 확 나쁘더라고요. 그 친구놈은 ENTJ고 CEO 형이라면서 그래서 돈을 잘 모을 수밖에 없다고 했거든요. 형들은 어떻게 생각하세요? 아니 그게 형들은 MBTI가 어떻게 되나요? 돈은 잘 모으셨나요? 이래서 이들끼리 만나면 안 돼. 그게 뭔 소리야? 그러면 MBTI가 어떻게 되나? INFP요. 나는 ENTP고요. 이거 자주 하시는 분이야 그런 말씀을? 많이 할 거야. 왜냐면 제가 ENTJ거든요. 아 형은 사주면서 그런 얘기 하거든. 그래서 내가 다 들어. 거기서 나 사주면서 돈 내줬어. 그러면 그 시절에 형이 많이 사줬어. 많이 도와줬어. 아 그러면 그럴 수 있어. 옛날에 저도 이런 말을 되게 많이 했었거든요. 근데 좀 시간이 지나고 보니까 못 됐어. 됐어. 사람의 흐름 같은 걸 이제 이해하고 많이 이제 좀 다른 것도 좀 많이 쌓고 하다 보니까 아 이런 말을 하면 안 되겠구나 하는데 이 MBTI가 쓰레기예요. 근데 이 형님도 느껴봐야 될 거야. 자기도 돈을 다 잃어보고 주변에 사람들 다 떠나가고 막 그러면 이제 딱 두 가지 분류거든. 첫 번째. 첫 번째는 사람이 바뀌거나 두 번째는 한강 가거나. 너무 극단적인데? 근데 그때 이제 다 망하고 사람 떠나면 이제 그때 딱 이 사연자분이 딱 가는 거지. 형님, ENTJ가 CEO 상이라면서요. 어이구. 아 너무 웃겨. MBTI ENTJ인 사람들이 그렇게 가끔 쫄딱 망한다고 하더라고요. 너무 과몰입하셨고 그 ENTJ들이 돈을 뭐 잘 모으냐고 물어보는데 형이 ENTJ잖아요. 형은 돈을 잘 모으는 아 상태지. 그러니까 돈을 많이 모으는 것보다 돈을 잘 벌었었죠. 그러니까 모으는 방법을 몰라가지고 잘 못 모았었는데 그러니까 나가는 출구보다 들어오는 구멍을 넓히는 식의 저축이었던 거지. 그거라고 해서 결국에는 막 많이 번다라는 거는 아닌 것 같아. 나는 그렇게 체계적으로 저축하지 않는 그런 사람이고 형은 약간 체계적으로 저축하고 뭐 투자를 하고 막 그런 거 아닐까 싶어서. 근데 그러니까 그러고 싶어. MBTI에 대해서 솔직히 막 나도 막 맹신하고 이런 거 좋아하지는 않아. 형 좋아하잖아. 사람 연락처 앞에다가 MBTI 다 써놓잖아. 진짜요? 기억해놨어. 진짜 무섭다. 아 지금 아니야. 그래서 이 형아 어떻게 해야 될까요? 했는데 무시하세요. 뭘 그 사람 마음을 신경 써가면서 살아. 맞아요. 요새 저거에 빠져 계시구나 하고 그냥 이해하고 넘어가야지. 근데 친구래. 요새 좀 빠져 있는 사람인가 보지. 그런 맞아요. 걸 뭐 이렇게 하나하나 따지고 싸우면은 한도 끝도 없어요. 맞아요. 자, 세 번째 사연 가보도록 하겠습니다. 평범한 30대 중반 직장인 솔로 남자입니다. 요즘 고민이 있어요. 저는 이전까지 옛날 말로 욜로족 같은 거였거든요. 하고 싶은 거 다 포기하면서 궁상맞게 돈 모으는 것보다 당장 하고 싶은 것을 다 하고 살아야겠다는 주의였어요. 그렇다고 술, 담배, 도박 같은 것에 돈을 쓰는 건 아니에요. 여행을 하고 싶으면 여행 가고 취미가 있으면은 취미에 돈을 투자하고 행복하게 살아왔습니다. 근데 자꾸 주변에서 그래도 이제 그만 정신 차리라고 돈을 모으라고 난리예요. 티끌 모아봤자 티끌인 것 같은데 도대체 전 어떻게 해야 될까요? 참고로 결혼에 대한 생각은 딱히 없습니다. 그러면은 난 욜로로 살아도 된다고 생각해. 좀 여기서 마음에 안 드는 거는 티끌 모아봤자 티끌이란 말은 제일 마음에 안 듭니다, 사실. 규모와 태산.
100원이 1,000원 되는 거고 1,000원이 만원 되는 거고 만원이 10만원 되는 거고 10만원이 100만원 되고 100만원이 1,000만원 되는 거거든요. 저는 근데 달라요. 그러니까 저는 결혼 생각이 없으면은 남들이 뭐라고 했든 본인의 인생을 즐겁게 사는 게 맞다고 생각을 해요. 그렇기 때문에 지금 그대로 남들 신경 쓰지 말고 즐길 거 다 즐기고 놀고 싶은 거 다 노는 게 좋다고 생각해. 나는 내가 결혼 생각이 있으니까 결혼 생각이 있으니까 지금 여자친구랑 같이 돈 모으려고 하고 뭐 이제 뭐 아파트며 막 이런 것도 나중에 막 살려고 같이 계획도 하고 막 그러니까 뭐 사실 제 여자친구가 여행을 엄청 좋아했었거든요. 그래서 요번에도 사실 3월달에 생일 기념으로 일본에 또 놀러 가자고 막 그랬는데 제가 좀 얘기를 했었어요. 원래 여행 가는 거 좋아했잖아. 저도 여행 가는 거 좋아하는데 우리 근데 결혼을 하려면은 좀 돈을 모아야 되지 않을까. 그랬더니 여자친구도 좀 곰곰이 많이 생각해 보더니 돈을 진짜 많이 못 모았어. 다 여행으로 써가지고. 봐봐, 나는 이게 괄호 열고 참고로 저는 결혼할 생각이 없습니다 막 이러잖아. 그러면은 돈을 더 모아야 되거든. 왜냐면은 자 봐봐, 같이 살면 내가 들어 누웠을 때 교통사고가 한 번이라도 나 아니면 지병이 하나 생겨. 그럼 들어 누워서 경제생활을 못해. 그러면은 한 달이 뭐야? 일주일만 일을 못 나가도 직장 없어지지, 월세 못 내지, 병원비 쌓이지. 그럼 구두가 돼. 못 내지. 자기가 내지. 망가져. 그냥 인생이 망가져. 혼자 살면은 내가 순식간에 그게 무너진다니까? 그래서 더 모아놔야 돼. 내가 봤을 때는 어쨌든 더 놀 것 같아. 안 모으시고. 그치. 뭐, 괄호 열고 생각 없습니다 하면은 저 더 놀 겁니다잖아. 그렇지. 그러니까 결혼은 어차피 할 생각 없으니까. 그리고 취미에다가 뭐 돈을 좀 이제 쓰셨다고 하는데 그러면 장비 같은 게 남아 있잖아. 그걸로 뭐 팔아서 처분을 해서 뭐 묵을 수도 있고 하니까 사실 뭐 남자분이 이렇게 썼으면은 나이도 우리 때고 30대 중반이라 하시니까 누가 뭐라 해서 들어먹을 나이가 아니거든요. 그리고 그런 사람도 있잖아. 일본에 빠이어족? 내가 몇 살부터 몇 살까지 한 달에 얼마씩 모으겠다. 얼마씩만 쓰겠다. 쓰면서 살 수 있겠다라는 걸 계산하는 거야. 예를 들어 한 달에 150만 원씩이면은 내가 얼마를 모으면은 몇십 년을 살 수 있다. 그래서 딱 그 목표액을 정해놓고 한 3, 40살까지 그 목표액을 딱 벌면은 그만두고 은퇴. 그냥 그 한 달에 150만 원씩? 계속 평생을 그 돈만 쓰고 사는 거야. 겁나 계획적인데? 그리고 나중에 이제 뭐 어디 가고 싶다. 그러면 이제 그 150만 원에서 덜 쓰고 그걸 모았다가 거기에서 이제 다음 달에 같이 하고. 변태다. 우리나라에도 그런 사람들이 간혹 있어. 그래요? 그냥 저는 이분한테 드리고 싶은 거는 하고 싶은 대로 하세요. 내가 해주고 싶은 말은 여행을 많이 가가지고 돈이 없을 때 이 돈이 없어가지고 돈을 모으는 맛을 좀 느꼈으면 좋겠어. 그러니까 나는 여행을 가서 행복을 느끼는 방법을 좀 찾아가지고 다시 이제 돈을 모을 때도 좀 행복하게 모으는 방법을 나는 깨닫고 있는 중이거든. 그러니까 뭐 돈 모으는 거에 대해 행복감. 옛날에는 돈을 모을 때도 스트레스 받으면서 돈을 모았어. 목표 없이 돈을 모으니까 이게 행복하지가 않은 거야. 내가 이 사람도 돈을 모으긴 모았을 거야. 왜냐면은 여행이 취미면은 어디 갈 비행기표 뭐 800만 원이랑 뭐 한 달 살인보비 1,500 모으기 이런 거 짧게 저쪽을 빡한 다음에 그걸 다 걷다가 꼬라 박았던 거지. 이 사람이 모으는 건 우리보다 훨씬 잘 모을걸? 아니면 모을 수도 있지. 뭐 카드. 욜로족? 진짜 카드 돌려막기 하고. 그럴 수도 있겠네. 그 생각을 못했네. 나중에 또 돈 없어지면은 깨닫게 될 거예요. 다음 사연 가시죠. 네, 알겠습니다. 여행 잘 다녀오세요. 다음 사연. 자, 마지막입니다. 자, 세 분은 주식을 하시나요? 저는 주식이니 부동산이니 잘 모르기도 하고 관심도 없어가지고 그냥 예적금만 하고 있는데 친구들이 저보고 바보 등신이래요. 친구들 단톡방에 보면은 매일 자기들끼리 주식 정보 주고받고 누가 얼마를 벌었고 어디 부동산이 좋고 사실 남들 돈 벌었다는 얘기 계속 보고 듣고 있으면은 배가 아프긴 하거든요. 그렇다고 같이 주식을 시작하기에는 겁도 나고
그냥 착실하게 예적금을 드는 게 제일 안전한 것 같은데 세 분이 보시기에 제가 바보 같은가요? 세 분도 주식 하시나요? 이러시네요. 저는 주식 안 하거든요. 네. 주식 안 하고 그 빠진코인. 코인 코인. 아 코인. 네. 만약에 이거를 내가 했으면은 하고 돈을 벌면은 난 이거에 재능이 있는 놈이야. 제일 위험한 부류 아니야? 나도 좀 해볼까 한 상태에서 했는데 그래가지고 하는데 도저히 이거 공부를 안 하면 안 되겠고 비트코인은 더욱 더 공부를 해야 된다. 공부를 해야 된다는 게 아니라 공부를 어떻게 해야 될지 모르겠어. 비트코인이라서. 내가 최저점이라고 샀을 때 샀는데 그게 최저점이 아니었던 거야. 최고점이었지. 예전에도 했는데 나는 지금도 모르는 게 너무 많아. 많지. 책을 봐도 모르겠고 아무것도 봐도 모르는데 근데 아예 모르는 것보다 책이라도 조금 보고 검색 조금 해보고 사람이 누구 있고 회사가 뭐 있고 그냥 조금씩만 봐도 그래도 지식이 조금 는단 말이야. 거기에서 이제 내가 잃어보고 뭐 따보고 하면서 저축도 해보고 하면은 좋을 것 같아요. 그래서 근데 이 친구들 말 듣고 같이 사고 이거는 진짜 바보 같은 행동입니다. 형은 뭐 투자하는 거 있어요? 저는 주식 합니다. 그리고 어디? 저는 주식 모으기 하고 있고 오케이. 주식 모으기로 계속 그냥 하루에 금에다가도 했고 꾸준히. 네, 많이 했습니다. 그러면 재미를 좀 받겠네. 지금도 계속 있습니다. 저는 개인적으로는 따로 하는 거 없고 사실 저는 와이프랑 뭐 이렇게 따로 금을 관리하거나 그런 거 뭐 아예 없기 때문에 그냥 같은 공동 자산으로 생각을 와이프가 해주고 있어서 다행히. 공동자산도 해줘요? 그래가지고 나는 감사하게 있지 그냥 가만히. 그래가지고 저는 딱히 한 적 없고 옛날에 나도 국장을 한 적이 있어요. 내가 결혼하기 전이었어 그거는. 뉴턴도 이걸로 쫄딱 망해서 죽었는데 내가 뭐 아무리 뭐 고민해봤자 이거 사람의 광기는 예측할 수 없다. 뉴턴이 이미 그걸로 동인도 회사 주식이 바닥까지 갔잖아. 고점에 사가지고 내가 뉴턴보다 똑똑할 리도 없고 그냥 가자. 그래서 내가 하는 키움증권을 샀어. 그래서 60% 먹었지. 어쨌든 사연자분 한번 해보는 건 좋아요. 근데 나는 사연자분이 계속 안 하고 예적금만 해도 상관은 없는데 한번 경험은 나처럼 그러니까 아예 막 이렇게 소액 30만 원 이러면은 배가 아파서 더 큰 금액으로 큰 사고 칠 수 있으니까 나처럼 한 300에서 500 사이 그 정도로 해서 따도 진짜 기분 좋고 잃어도 그래 뭐 교육하는 셈 치자로 할 수 있는 딱 그 정도 300에서 500 사이로 한번 해보시면 기분도 엄청 좋을 거고 좀 그렇게 생각이 가요. 그러면은 형은 재테크 추천하는 건 주식? 주식이 제일 쉽지. 아니면은 이런 거 있잖아. 스포츠 토토. 그런 것도 난 나쁘지 않다고 생각해. 치잖아. 불법 말고 불법 말고. 스포츠 프로토. 아니 승무패를 나는 재테크를 하는 사람을 처음 봤네. 아니 그거 진짜 너는 진짜 예적금만 해라. 넌 예적금이라도 해라 제발. 승마장 이런데. 아이 미친놈이구나 너 그러면은 사연자분이 사람들이 뭐 내 친구들이 주식으로 얼마 벌었다 쏘아리질러 사사사사사 이거 할 때 키키 나 오늘 승무패로 20 먹었는데 뭐 이렇게 하라는 말이잖아. 20을 뭐 그러니까 봐봐. 주식도 돈을 거는 거에 따라서 돈이 달라지잖아. 큰 돈이 될 수도 있고 작은 돈이 될 수도 있고. 근데 도박도 자기가 20만 원 넣어갖고 도박이라고 자기 입으로 이제 했어. 당신의 투자에 응원합니다. 빨간불만 들어오기를 바랍니다. 그래서 요 사연 이제 불 태우고 불장이네요. 뜨거운 빨간색입니다. 불장이 열렸습니다. 빨간불 오기를 진심으로 바라고요. 오늘 마무리 멘트는 누가 할 건가요? 제가 할게요. 돈에 관련된 오늘 토크 이름을 해주세요. 돈 정말 중요하죠. 하지만 돈 어떻게 쓰느냐가 정말 중요합니다. 오. 그리고 돈 너무 쉽게 생각하면 안 되고 있을 때 잘해야 된다. 애인 같은 존재예요. 없으면 슬프고 있으면 행복하고 돈을 돈같이 해라. 아닌데 돈을 여자친구처럼 대해라. 항상 아껴 쓰고 이렇게 합시다. 돈 정말 좋습니다. 바비가 돈이 애인 같은 거라고 했는데 많을수록 좋다는 뜻이죠? 본인은? 아니요, 많을수록 좋지는 않고 애인도 너무 많을수록 많으면 좋다고 하죠. 애인같이 하면 안 돼요. 저는 나눠 쓰려고 하는데. 아 그래요? 돈을 그러면 돈을 하여튼 뭐
저 이상하게 그 마무리하고 두 분은 왜 이렇게 딴지를 먹어요? 장작가 혼나 6화 여기까지 하겠습니다. 여러분 다음 주에 봐요. 안녕. 돈이 애인 같다니 무슨 말이에요?